กราบสบายดีพี่น้อง ยินดีต้อนรับเข้าสู่ช่องบ่าวนง คนบ้านนอกคือเก่าพี่น้อง มื้อนี้บ่าวนงก็ออกมาหาควายเป็นมื้อที่สองพี่น้อง หลังจากมื้อวานนี้บ่าวนงก็หาบ่เห็น มื้อนี้ก็ออกมาหาต่ออีกพี่น้อง ว่าสิเห็นหรือบ่อีก ก็ตอนนี้บ่าวนงก็อยู่เดิ่นเวียดละพี่น้อง อยู่ท่ง ก็เห็นแต่ควายเขาเจ้าพี่น้อง แต่บ่าวนงก็บ่ทันเลาะเนาะ บ่าวนงก็สิเลาะพู้น ไปพู้นพี่น้อง ถือว่าบ่อนนี้บ่มีแล้วพี่น้องเอ้ย จะได้ขี่รถไปพี่น้อง เลาะไปเบิ่งบ่อน เฮาสิจอดรถ แล้วก็ย่างหาพี่น้อง ถือว่าหมู่ที่มันเคยอยู่นั่นก็เห็นแล้วพี่น้อง อ้าว งัวหาแม่แหละ แต่ว่าควายบ่าวนงยังบ่ทันเห็นพี่น้อง อยู่ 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 ป้า นกยางพี่น้องเอ้ย แล้วพี่น้อง โอ้ย นอนเสย นี่ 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 เกือ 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 ป่อง เกือ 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 นอนเสยพี่น้อง เกือ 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 ป้า วานนี้หาบ่เห็น หาจนเบิดมื้อ สิแคนกะแหล่งก่อนพี่น้อง นอนเสย แคนกะแหล่งให้เพิ่นล่ะพี่น้อง จนบ่จื่อเพิ่น เอากินเกลือ เออ หาเบิดนี่ เออ เอาเมือบ่ เอา เอาเมือคู่มื้อบ่ โอ้ อยู่ในฮูพุ้น โอ้ ตุ้ยขนาดเนาะ นี่ ตัวนี้บ่เลี้ยงหั่นน่ะ ซุมนี้บ่เลี้ยงหั่นน่ะ นี่ เกลือ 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 เกลือปัง เกลือ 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 เอา เอา เกลือ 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 อย่า เอา เป็นเกลือพี่น้อง หาเพิ่นมื้อวานนี้ โอ้ หอบถีบบ่เห็น อ๋อ นั่นแหละ ยาปัว โอ้ย ฮะ กินเกลือแล้ว เกลือ เบาดงไม้ ตัดหูครับ ตัดหูเบื้องหนึ่ง ปลายหู โอ้ย ดีใจแฮงพี่น้องเว้ย ที่หาเพิ่นเห็นมื้อนี้ จนตกใจเบิดเบานง คิดว่ามันเสียซะดอก ดีใจแฮง ว่าจะบ่เห็น เอา เกลือ เกลือ กินเกลือ เอา อย่าหนีจากหมู่เด้อ อยู่นำหมู่ได๋ อยู่นำหมู่เด้อ บ่ต้องไปไส กล้วยกะเต็มท่งพี่น้องเอ้ย ขอแต่ค่ำมา ฝูงควาย ไป เอา ก็ถือว่าดีใจหลายพี่น้อง ที่ได้หาเพิ่นเห็นมื้อนี้ คิดว่าสิบ่เห็นซะดอกพี่น้องเอ้ย บ่าวนงก็ดีใจเนาะ ถือว่าเพิ่นก็ย้ายบ่อนอยู่ พี้ ยามมาอยู่พี้พี่น้อง มอๆ ห้วยพี่น้องเอ้ย ก็พอดีสองมื้อ มื้อที่สองบ่าวนงจะเห็น แต่ว่าเดิ่นเบียด เดิ่นสวนกล้วยเก่ามันกว้างพี่น้อง แต่ว่าบ่าวนงก็ขี่รถหา เฉพาะแต่บ่อนมีควายเนาะ บ่าวนงจะขี่ไปหาไปเบิ่ง แต่ว่ามื้อนี้เพิ่นก็อยู่นำหมู่หั้นแหละ หมู่เพิ่นก็กินอยู่พู้นพี่น้อง ก็ถือว่าดีใจ ที่เพิ่นคิดว่าเสีย บ่าวนงกะ โอ้ จะตกใจเบิดพี่น้องเว้ย คิดว่าสิบ่เห็นเพิ่นแหละ กะสองสามทิดแล้วบ่ได้มาจ่อเบิ่งเพิ่น บัดมาเบิ่งเมื่อวานนี้กะบ่เห็นพี่น้อง บ่เห็นเบิดหมู่ บ่ฮู้ว่าเพิ่นย้ายบ่อนมาอยู่พี้พี่น้อง คลิปนี้กะบ่ บ่าวนงก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้บ่าวนงแหน่เด้อพี่น้อง เพื่อสิเป็นกำลังใจสร้างคลิปต่อไปเนาะ ก็มื้อนี้ก็มาถ่ายบรรยากาศ อยู่สวนเวียดฮ้างเก่า ของคนเวียดเนาะ บริษัทเวียดนามมาลงทุน เอาพี่น้อง พ้อกันคลิปหน้า สำหรับคลิปนี้ บ๊ายบาย